ববখলাতুন ও বজবালা, হজরত সাহেব বলছেন, বখিল বানায়, ভীরু বানায়। এই বখিল মানুষরে বানায়, ভীরু বানায়। এর কারণে মানুষে নিজর আওলাদর লাগি এক সময় দুনিয়ার হকল বায় থাকি চোখ ফিরাই নেয়। কিন্তু আমরারে সিলা রহমির লাগি বড় গুরুত্ব দেওয়া অইছে, বলে আওলাদর হক আদায় করিয়া। আর খরচ করি যে আমরা, এই খরচ সম্পর্কে ফরমাইছইন, আল ইয়াদুল উলিয়া খায়রুম মিন ইয়াদিস সুফলা ফাবদা বিমান তাউল। পয়লা এরার হক, কিন্তু এর বাদে আমরা সামাজিকতা, একজনর আরকজনর লগর যে ব্যবহার, এই ব্যবহারটা আল্লাহর লগর ব্যবহার। এক হাদিস শরীফো আইছে, আল খলকু ইয়ালুল্লাহ, সৃষ্টি অইলা আল্লাহর পরিবার, যে সৃষ্টির লগে ভালা ব্যবহার করবো, আল্লাহর লগে ভালা ব্যবহার করবো। এর কারণে পরস্পরর মাঝে মহব্বত পয়দা অয় যে জিনিসে, বহুত বড় একটা জিনিস অইলো ইটা, যে একজনে আরকজনর স্বার্থর বায় খেয়াল রাখা। ওয়া ইউহিব্বা লি আখিকা মা ইউহিব্বু। নিজে যেটা পছন্দ করি, ভালো জিনিস, নিজর ভাইর লাগি পছন্দ করতাম। আমরা প্রত্যেকে চাই ইজ্জতে থাকতাম, প্রত্যেকে শান্তিতে থাকতাম, অন্যর লাগি ইটা কামনা করতাম। এখানে না পারলে দোয়াও, দোয়াটাও কম সাহায্য নায়। আপনার দোয়া যদি কবুল অয়, তে এই দোয়ায় কতখান ফায়দা অইতে পারে। রসুলে পাক ফরমাইছইন, আমার উম্মত, উম্মতে মরহুমা কবরো দাখিল অইবা, আযাবর মুস্তাহিক অইয়া, নিষ্পাপ অইয়া বার অইবা, জিন্দা অকলর দোয়ার কারণে। তো মানুষে মানুষর লাগি দোয়া করে, এমনকি আমরা সবসময় তো আমরার মা বাবার লাগি দোয়া করি। এই দোয়া যে করি আমরা, এই দোয়ায় অতখান ফায়দা অয় যে আমরা যদি মা বাবার নাফরমান অই, তে দোয়া করতে করতে এক সময় আল্লায় ফরমাবরদারর দপ্তরো নাম লেখি দিলাইন। তো মানুষর দোয়া লওয়া, ইখান খেয়াল যে মানুষর আছে, এই মানুষে কেউরে তকলিফ দিতো নায়। মানুষর দোয়া লওয়ার খেয়াল যে মানুষর গেছে আছে, এই মানুষে কেউরে তকলিফ দিতো নায়। কথায় হোক, কাজে হোক, সবসময় চেষ্টা করতাম যে আমার দ্বারা কোনো মানুষে কষ্ট পাউক না। ফায়দা কিতা অইবো? আপনার দিল বদলিবো, এবাদত বন্দেগি সব তার মাঝে বোঝা অইবো।